안녕하세요. 마음의 이야기에 오신 것을 환영합니다. 지금 듣고 계신 이 졸졸 흐르는 물소리 들리시나요? 바로 우리 마음을 어루만지는 치유의 멜로디랍니다. 우리 몸속을 흐르는 물 또한 자연의 일부이기에 내 몸과 대자연이 하나가 되는 것을 느낄 때 여러분은 이 새로운 이야기를 통해 한 걸음 한 걸음 치유받게 될 거예요. 오늘 마음의 이야기는 자연과 더불어 지속 가능한 삶을 응원하는 푸른 숨결과 함께합니다. 푸른 숨결과 함께 일회용 플라스틱 쓰레기를 줄이고 자연과 조화로운 삶을 사는 긍정적인 가치를 널리 알리고자 합니다. 자연과 함께하는 삶은 우리 모두의 노력이 필요합니다. 우리 함께 매일의 작은 습관을 바꾸어 티끌모아 태산을 이루듯 이 지구를 더 건강하게 만들어가요. 자, 그럼 이제 마음의 이야기와 함께 오늘의 이야기를 시작해 볼까요? 2파가 지났네요. 따갑게 내리쬐는 햇살을 보니 마음이 괜히 설레옵니다. 학교를 떠나온 지 벌써 몇 년이 흘렀는데 여름만 되면 어디선가 들려오는 졸업식 노래에 마음이 아련해집니다. 시간은 참 빠르다. 남는 건 추억뿐이구나. 문득 창밖을 멍하니 바라보며 아주 오래전의 제 모습을 떠올려 봅니다. 사람들이 괜히 여름을 시험의 계절, 이별의 계절이라고 부르는 게 아니었죠. 하지만 아주 오래전 제가 초등학생, 중학생이었을 때는 책가방을 훌훌 던져버리고 쉴 수 있는 여름방학만을 손꼽아 기다렸어요. 그때는 이 여름이 영원히 끝없이 이어졌으면 하고 바랐죠. 이 어린아이가 마음껏 놀 수 있도록 말이에요. 시골 아이의 여름은 뜨거운 햇살을 머리에 이고 푸른 들판을 가로지르며 서로를 쫓는 풍경, 목청껏 소리치며 바람을 맞는 연을 힘껏 당기는 풍경, 와! 하는 함성과 함께 시원한 냇물에 풍덩 뛰어드는 풍경으로 기억됩니다. 밤이면 동네는 자주 정전이 되었지만 아무 문제 없었어요. 옥상에 벌러덩 누워 시원한 바람을 맞으며 단잠에 빠져들 수 있었으니까요. 그때 여름은 지금처럼 덥지 않았던 걸까요? 저는 아직도 궁금해요. 그땐 에어컨도 성능 좋은 선풍기도 없이 어떻게 그렇게 꿀잠을 잤을까요? 도시에 올라온 지금은 조금만 더워도 죽는 소리를 내는데 말이죠. 여름하면 매미 소리를 빼놓을 수 없죠. 예전엔 모범답안 같은 글들이 제 머릿속에 매미를 여름의 오케스트라를 지휘하는 음악가로 새겨놓았어요. 맴맴 우는 매미 소리가 여름을 부르고 봉우리 맺힌 꽃잎을 활짝 피워 붉은 햇살을 가득 머금게 한다고 말이죠. 정말 교과서에나 나올 법한 표현이죠. 사실 어릴 땐 그 매미 소리가 정말 싫었어요. 시끄럽고 머리가 아팠거든요. 하지만 억지로 그 소리를 아주 좋아하는 척 해야만 했죠. 그런데 나중에 도시에 올라와 살게 되니 밤늦도록 멈추지 않는 자동차 소음과 빼곡한 건물들 사이에서 매미 소리를 들을 일이 없어졌어요. 사람은 참 이상하죠. 너무나 당연해서 익숙했던 것들은 쉽게 실직내다가 막상 사라지고 나면 그제야 그립고 애틋하고 소중하게 느껴지니 말이에요. 매미는 입이 아니라 배로 온다고 해요. 매미의 맴맴 오는 소리는 배의 막에서 나는 소리인데 뱃속이 비어있어 그 소리를 아주 크게 증폭시킬 수 있는 거죠. 매미는 몸을 흔들고 날개를 이용해 자신의 노래에 박자를 맞춘대요. 매미는 죽을 때까지 울고 오직 여름에만 오는데 여름이 바로 그들의 짝짓기 철이기 때문입니다. 수컷 매미들이 암컷 매미를 유혹하기 위해 소리를 내는 거였죠. 알고 보니 모든 생명은 짝을 필요로 하는 거였어요. 그런데 저는 그저 짝을 차리려는 매미의 필사적인 노랫소리를 그토록 미워했던 거죠. 그 시절 여름엔 아이스크림도 실컷 먹고 얼음물도 감기 걱정 없이 마셨죠. 비를 맞는 것도 좋아했어요. 아, 정말 즐거웠는데. 쨍쨍하던 하늘이 갑자기 어두워지고 흙냄새가 올라오며 빗방울이 흩날리던 날들이 기억나요. 어디선가 구름이 순식간에 몰려와 굵고 무거운 빗방울이 후두둑 떨어지기 시작했죠. 아이들은 하던 놀이를 모두 멈추고 일제히 하늘을 보며 눈을 꼭 감았어요. 얼굴을 타고 목으로 흘러내리는 빗물을 느끼며 신나게 춤추는 빗소리를 들었죠. 물은 서서히 옷을 흠뻑 적셨고 뜨거워진 살갗을 시원하게 식혀주었습니다. 어디선가 할머니나 엄마가 얘들아 당장 들어와 비 맞고 감기 걸리려고 그래?
하고 화난 목소리로 외치는 익숙한 잔소리가 들려왔지만 그 외침은 빗소리에 묻혔고 감기에 걸릴지도 모른다는 두려움은 마음속 환호상에 파묻혔습니다. 아이들은 아픈지 어떤지 관심 없었어요. 그저 비가 주는 기분 좋은 상쾌함이 좋았을 뿐이죠. 발밑의 흙은 부드러워지고 입안으로 들어온 빗물은 달콤하게만 느껴졌습니다. 여름날 비 맞는 건 좋아했지만 모든 비가 기억에 깊이 새겨진 건 아니었어요. 시골에서 자란 사람이라면 마당에 널어놓은 곡식을 거두기 위해 비와 싸우던 기억을 잊을 수 없을 겁니다. 쨍쨍하던 하늘에서 갑자기 소나기가 쏟아지곤 했죠. 노랗게 잘 마르던 벼가 채 마르기도 전에 물에 잠겨버렸습니다. 할머니는 밭에서 급히 달려오시다가 그만 마당에서 크게 넘어지셨지만 다리에서 피가 나는 것도 아랑곳하지 않고 서둘러 벼를 자루에 담으셨습니다. 어머니는 눈물을 훔치면서도 손으로 한 줌 한 줌 소중히 벼를 쓸어 담으셨죠. 여름 소나기는 길게 내리지 않고 손살같이 왔다가 손살같이 사라지며 많은 아쉬움을 남겼습니다. 아이들은 그때 깨닫기 시작했습니다. 아, 여름이 언제나 즐겁기만 한 것은 아니라는 사실을요. 여름이 오고 햇살은 금빛으로 쏟아졌고 또 한 번의 시험이 다가왔습니다. 아마 모든 학생들에게는 여름은 가장 특별하고 가장 기억에 남으며 동시에 가장 긴장되는 계절일 거예요. 눈앞에는 대학 수학 능력 시험이라는 거대한 벽이, 더 나은 학교로 가기 위한 치열한 경쟁이, 그리고 부모님이 기대하는 미래가 놓여 있었으니까요. 당신은 걱정스러운 마음으로 오직 성적에만 집중하며 공부했고 여름이 스쳐 지나가는 것도 잊고 있었죠. 그러다 학창시절의 마지막 며칠이 되어서야 비로소 시야에 들어온 것은 붉게 타오르는 꽃들이었습니다. 그때서야 맴맴 우는 매미 소리가 들렸고 창가에 가득 쏟아지는 햇살에 놀랐으며 문득 이별의 슬픔이 마음속 깊이 느껴졌습니다. 오늘 아침 아이들은 평소보다 일찍 학교에 왔습니다. 7시 수업인데도 5시 30분에 도착한 친구도 있었죠. 다들 어딘가 깊은 생각에 잠긴 침울한 표정이었습니다. 그럴만도 하죠. 오늘이 마지막 수업이니까요. 금빛 햇살은 부드럽게 내리쬐고 바람은 상냥하게 불어오고 시간마저도 아주 천천히 더디게 흐르고 싶어하는 것 같았습니다. 이제 더는 여자애들의 장난에 속아 운동장을 뛰어다니던 남자애의 비명소리를 들을 수 없을 겁니다. 시험 기간이나 조별 과제 때마다 벌어지던 격렬한 논쟁도 더는 없겠죠. 지각해서 선생님 몰래 교실에 들어가던 일도, 시험 때 몰래 커닝페이퍼를 보거나 답을 던져주던 장난도, 수업을 땡땡이 치고 놀러가던 일도, 모든 것이 이제는 그저 추억이 될 겁니다. 오늘 아이들은 졸업식을 했습니다. 모두가 한층 성숙해 보였죠. 평소와 같은 교복을 입고 늘 보던 그 얼굴과 그 목소리였지만 어쩐지 오늘따라 그 노래가 유난히 아름답게 들렸습니다. 마치 모두가 이 교정 위에 서는 마지막 순간을 위해 온 힘을 다해 불태우는 것 같았어요. 아이들은 온 힘을 다해 노래하고 온 힘을 다해 춤추고 그 마지막 순간을 위해 온 힘을 다해 살아냈습니다. 만약 이 세상에 소원이 하나 있다면 시간을 되돌려달라고 빌고 싶을 거예요. 아이들은 서로를 꼭 껴안고 더 세게 껴안으며 눈물을 흘렸습니다. 그해 여름 아이들은 펑펑 울며 일기장을 쓰고 나중에도 꼭 함께하자고 약속했습니다. 하지만 현재의 여름, 우리는 각자의 자리에서 흩어져 다시는 만나지 못하고 있죠. 그 약속도 어느새 잊혀갔습니다. 우리 반에게는 카카오톡 단체 채팅방이 있었습니다. 마지막 메시지는 대학 합격 소식을 알리며 서로를 축하하는 메시지였죠. 졸업 이후 우리는 더 이상 아무런 대화를 나누지 않았지만 모두가 그곳에 있었습니다. 그러던 어느 날 A님이 나갔습니다 라는 알림이 떴고 그 뒤를 이어 B님이 나갔습니다, C님이 나갔습니다 라는 알림이 연달아 울렸습니다. 우리의 청춘이 담겨있던 그 공간이 이제 정말 사라지려나 봐요. 가장 친했던 친구는 낯선 사람이 되었고 대화는 하지 않지만 SNS를 통해 서로의 삶을 엿볼 뿐입니다. 각자 새로운 삶을 살아가고 있고 가끔 좋아요를 누르며 소통하지만 제가 전혀 알지 못하는 이야기들 뿐이죠.
우리는 더 이상 만나지 않습니다. 하지만 그거 아세요? 저는 여전히 그 자리에 있어요, 친구들아. 수백, 수천 개의 옛날 메시지를 다시 읽어보진 않지만 SNS에서 과거의 오늘 알림이 뜰 때마다 저는 아주 오랫동안 그 게시물을 다시 보고 댓글들을 천천히 읽으며 추억에 잠깁니다. 졸업하고 어른이 된다는 것이 이렇게 그립고도 슬픈 일이라는 걸 새삼 깨닫게 되죠. 영원할 것 같던 여름은 언젠가 끝이 납니다. 저의 학창시절 여름에는 저만의 뮤즈, 저만의 동경의 대상이 있었습니다. 저는 그 사람을 영원한 짝사랑이라고 불러요. 비록 한 번도 정식으로 함께한 적은 없지만 훗날까지도 우리 각자의 마음속에 가장 아름다운 추억의 한 조각으로 남아있는 사람이죠. 그해 여름 당신은 교문 앞에서 저를 기다렸고 그 미소는 아침 햇살처럼 따스했습니다. 저의 고등학교 3년이 잿빛 하늘처럼 무의미했다면 당신은 찬란한 태양처럼 다가와 매일 학교에 가는 즐거움이 되었고 더 나아가려는 원동력이 되어주었습니다. 그해 여름 누군가를 마음에 품었기에 하늘은 유난히 맑아 보였고 마음은 한 사람의 목소리, 뒷모습, 웃음소리를 애타게 기다렸습니다. 그 순수했던 마음을 고백할 용기는 누구에게나 있는 것은 아니었죠. 저 또한 수줍음과 망설임 때문에 그러지 못했습니다. 하지만 바로 그 때문에 그 시절의 기억은 더욱 선명하게 남아있는지도 모릅니다. 당신의 자전거 뒷자리에 앉아가던 그 느낌은 너무나도 황홀해서 집으로 가는 길이 아주 멀었으면 이 순간이 영원히 멈췄으면 하고 바랐습니다. 하지만 그 어떤 순간도 결국엔 끝나기 마련이고 모든 만남에는 이별이 따르는 법이죠. 이번 이야기를 마무리하며 한 작가의 말을 빌리고 싶습니다. 나는 내 사람을 여름에게 보냈지만 여름은 그걸 붙잡아주지 못했다. 여름은 그저 교정의 붉은 꽃을 피우고 잎사귀 사이로 매미 소리를 들려줄 뿐이었다. 그 시절의 여름은 마치 저처럼 서툴렀나 봅니다. 맡겨진 소중한 것을 지켜내지 못했으니까요. 여름은 시험의 계절이자 이별의 계절입니다. 영원한 여름은 없고 끝없는 즐거움도 없으며 가시지 않는 슬픔도 없습니다. 다시는 돌아오지 않을 여름도 있겠지만 이 추억만큼은 우리 모두 영원히 소중히 간직할 겁니다. 진심으로 제 친구들이 그리고 제 곁의 모든 사람들이 평생 행복하고 평안하기를 바랍니다. 오늘 마음의 이야기가 여러분의 마음에 와닿았다면 좋아요와 구독 그리고 공유를 부탁드립니다. 여러분의 소중한 추억과 생각도 댓글로 남겨주세요.